地不敢动弹。但周围的桌椅突然全部堵在门口，阿玉被直接吓晕了过去。来自楼道里的监控视频，视频中的保安大叔深夜照常在楼道里巡逻检查，但是检查的过程当中，发现楼下有异常的动静。大叔好奇地向楼梯口看去。就在这时，楼梯口仿佛是有一双透明的腿从楼梯道走下来。那请您看一下。不是，但他发现了一些奇怪的东西，一个物体在移动。当他试图进入房间时，一些可怕的事情被记录了下来。请观看视频。你以为仓库的噪音来自小偷，直到我准备休息时，一位不速之客光临了他的房子。身影离开了窗子，门在忽闪了一阵子之后，居然再次关闭。难道是贴心的鬼魂害怕保罗着凉吗？保罗的美好夜晚马上将要被打破。夜深了，保罗准备休息时。
路上，竟然遇见了一个灵体，男子还浑然不知。就在他要把女子抱走的时候，该男子差点被吓死。这一幕全被他的行车记录仪从你的故意。Alright, the bathroom door just slammed, and then now that door just slammed. That door just slammed shut. Alright? I just heard something in here now. Somewhere. 从卧室到客厅，从走廊到阳台，一股看不见的可怕力量弥漫全屋，但约翰却无法得知对方的位置，只能无助地被恐惧包围。Oh shit! Oh, we're not doing this again. No, we are not doing this again. What the? No, don't. I am done with this. This is not happening. Not again. Oh, come on. Whoa, wait a minute here. Now I got every damn thing open. Stop opening my shit. Refrigerator, drawers, sink is on. Alright. 难道造成这一切的家伙藏在这里面吗？ Are there any spirits up in my attic that would like to come down? Maybe find their way out of my house? 跟着约翰来到家里的东西并不想轻易离开。某个地方拍摄的，在镜头中我们可以看到这对夫妇是如何独处在这里谈了一个晚上的恋爱。确实很浪漫。然后第三个角色爬进了镜头，他显然对这一对夫妇很感兴趣。慢慢的，周围旁边出现了一个变异人，慢慢的靠近他们两个。2-3天之后，这一段视频被传到网上，变成了丑闻。这显然他们没有看到周围有动静嘛。同时，我甚至不知道他们是否存在的剧情，或者是这一个人在故意整蛊他们，只是爬得越来越近，
但不幸的是，在这段视频中停止了。我希望有一天第2集会出来，我们会知道第3集是谁，羡慕嫉妒的人，或者只是偷窥狂。不管怎么说，我会把这样一个在草地上爬行的人是否在这拉屎。Cameras is on the ground. I'm just fine. How would it get on the ground? I don't know, dude. Check the other one. Check the other ones. Dude, what is he doing? What's coming out of her mouth? We gotta go in, bro. Let's go. Let's go inside, okay? Let's go. Let's go.